చెప్పగలిగితే చాట్ బాక్స్లకు టైప్ చేయండి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदान्त स्वामी इति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधार श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. ధన్యవాదాలు మాతాజీ. సో ఎనిమిదవ అధ్యాయం ఏమిటి అంటే ఉమ్, ఏ- మనం నిన్న ప్రవృత్తుల గురించి ఆమ్, కొంచెం వివరంగా చూసాము. ఎనిమిదవ అధ్యాయం ఆ, నివృత్తుల గురించి ఆమ్, చెప్తోంది. అండ్ యాక్చువల్లీ నివృత్తులు కూడా కాదు, మనం రోజు మరి 10 అఫెన్సెస్ అంటే మనం మంగళహారతి టైంలో గనక మీరు అటెండ్ అవుతూ ఉంటే మీకు ఇది అక్కడ రోజు చదవడం జరుగుతుంది. సో శ్రవణ స్మరణ ప్రక్రియలు అంటున్నారు. షేర్ చేస్తాను. సో ఆన్సర్స్ నిన్నటి క్లాస్ గురించి చూద్దాము. భీమేశ్వర ప్రభుజీ 7 భక్తి అంగాలకు ప్రామాణిక ఆధారాలు అంటే ఈ పద్మ పురాణంలో చైతన్య చరితామృతంలో చైతన్య మహాప్రభు, నారద మహర్షి, ప్రబుద్ధ మహర్షి, నిమి మహారాజుకు తెలియజేసిన విషయాలు ఆధారంగా ఇవన్నీ కూడా వీటన్నిటి ఆధారంగా ధృవపరచబడ్డ విషయాలు ఏమిటి అంటే ప్రామాణిక గురువును, ఆధ్యాత్మిక గురువును స్వీకరించడం. ప్రబుద్ధుడు నిమి మహారాజు చెప్పిన విషయం ఇది. ప్రామాణిక గురువు శాస్త్రాలు గ్రంథాలు తెలిసిన వాడు, 6 వేగాలు అదుపులో ఉంచుకున్నవాడు. వెరీ గుడ్. ఉత్తమాధికారిగా బోధించాలి. వెరీ గుడ్. సో అది నిన్న మనం చూసాం.
సో ఇది ఉత్తమాధికారిగా మరి అతను ఉండాలి, 6 వేగాల్ని కంట్రోల్ చేసుకోవాలి, శాస్త్రాలు అవన్నీ కూడా తెలిసిన వాడే ఉండాలి. వెరీ గుడ్. తర్వాత దీక్ష తీసుకోవాలి అంటే ఆయన దగ్గర మరి చేరి మనం శిక్షణ అనేది తీసుకోవాలి. గురువును మరి వాళ్ళ అడుగుజాడల్లో, గురు పరంపరల అడుగుజాడల్లో కూడా నడుస్తూ భగవంతుడి యొక్క ప్రతినిధిగా, వెరీ గుడ్, ఇక్కడ పాయింట్ చెప్పారు. అలాగే మహాప్రసాదాన్ని మనం ఏదైనా సరే మనం దేనినైనా అవసరమైనంత వరకు పరిగ్రహించాలి. తెలియని విషయం గురువుని సేవిస్తూ తెలుసుకోవాలి. ఏకాదశి ఉపవాసం, ద్వారకా బృందావనం వంటి పవిత్ర ప్రదేశాల్లో నివసించడం, కొంతకాలం రావి చెట్టును పూజించడం, పలు అంశాలు వివరించారు ప్రభుపాద. వెరీ గుడ్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. వెరీ గుడ్. సో అది చూసాం, గురువుని ఏ రకంగా ఆశ్రయించి ఏ రకంగా అనుసరించాలి అనేది. ప్రతి వాళ్ళు గురువుని ఆచరిస్తారు. బుద్ధుడు మాత్రం ఆయన అహింసా ప్రచారమే ఆయన ప్రచారాల్లో ముఖ్యమైనది. కాబట్టి ఆయన అది ఎక్సెప్షన్ అన్నమాట. గురువు లేకపోయినా ఆయన భగవద్ అవతారం కాబట్టి ఆయన స్థితికి రావడం, బోధించడం జరిగింది. మనం మామూలుగా గురువుని చూసుకుంటూ ఈ ధర్మాలన్నింటినీ, వేదిక ధర్మాలను పాటిస్తూ భవబంధాలని, భౌతిక భోగాలను త్యజిస్తూ ఒక పవిత్ర ప్రదేశంలో ఉంటూ అవసరమైనంత వరకే పరిగ్రహిస్తూ ఏకాదశి ఉపవాసం, తర్వాత రావి చెట్టుని వాటిని పూజిస్తూ భక్తులు కాని వాళ్ళ సాంగత్యాన్ని వదులుతూ, అది ఎంతటి భయంకరం అంటే మరి దావా మంటల కన్నా పంజర మరి ఒక కారాగారంలో ఉండడం కన్నా, లేదు అంటే పులులు, పాములు, మొసళ్ళు ఇటువంటి వాటి మధ్య ఉండడం కంటే కూడా అతి భయంకరమైనది భక్తి లేని వాళ్ళ మధ్యలో ఉండడం అని చెప్పి చెప్పారు. అలాగే ఏది శాస్త్రాలు కాని వాటిని అనుసరించకూడదు అని చెప్పి చెప్పడం జరిగింది. సో ఇదంతా కూడా నిన్నటిది. అలాగే దేవతలను గౌరవించాలి, సమత్వంతో ఉండాలి ఏది జరిగినా మరి అంటూ, మన జీవన విధానాల్ని వదులుకోకూడదు. మీరు చేసే బాధ్యతల్ని మీరు నిర్వర్తించండి, కాకపోతే ఏది జరిగినా సమత్వంతో ఉండండి. ప్రతి ఒక్కరిని, ప్రతి జీవిని కూడా మనం గౌరవించాలి. అలాంటిది ఇంకా దేవతల్ని గౌరవించకుండా ఉండడం ఇంకా ఎంతో అపరాధం. కాబట్టి గౌరవించాలి. అలాగే ఏ జీవికి మనం హాని చేయకూడదు. ఇవన్నీ కూడా నిన్న మనం చూసిన విషయాలు. ఇప్పుడు 8వ అధ్యాయంలో మరి మనస్సును భగవంతుడి పట్ల లగ్నం చేస్తూ మనం చెయ్యకూడనటువంటి విషయాలు 19వ ఐటమ్ అంటే నివృత్తుల్లో లాస్ట్ బట్ 1 అన్నమాట. ఏదైతే భగవంతుడి నుంచి మనం మనస్సును వైదొలిగేటట్లు చేస్తుందో అటువంటి వాటిల్లో వాటిని మనం నిర్లక్ష్యం చేయడం, అంటే అటువంటి వాటిని ఫాలో అవ్వకుండా ఉండడం. ఆ తర్వాత అవి ఏమిటి అంటే మనం భగవన్నామాన్ని గనక జపిస్తూ ఇలా ఎక్కడన్నా చిన్న పొరపాటు చేస్తే అది సరిదిద్దుకోవచ్చు. ఎందుకు అంటే భగవన్నామానికి ఆ శక్తి ఉన్నది కాబట్టి. అలా అంత మాత్రం చేత మరి మనం ఈ సేవా అపరాధాలు ఏమిటి అంటే అది నామాపరాధం కంటే సేవాపరాధమే కొంచెం బెటర్ అంటున్నారనమాట. నామాపరాధం మాత్రం ఎప్పుడు చేయకూడదు, కరెక్ట్గా చేయాలి.
కానీ భగవత్ సేవలో ఏదైనా లోపం వచ్చింది అనుకోండి, అది నామ జపంతో ఆ లోపాన్ని సరిదిద్దుకోవచ్చు అంటున్నారు. కానీ నామంలో లోనే అపరాధం చేస్తే మరి కష్టం. కాబట్టి ఈ సేవాపరాధాన్ని నామాపరాధంతో సరిదిద్దుకోవచ్చు. అది. రెండవది ఏమిటి అంటే ఉమ్, ఆ, ఈ సేవాపరాధం సరిదిద్దుకోవచ్చు అన్నాం కదా అని చెప్పేసి మరి దేవతలను విగ్రహారాధన మనం సరిగ్గా చేయకుండా ఉండడం తప్పు అంటున్నారు. ఆ తర్వాత మరి 32 కారణాలు చెప్పాయి మనం సేవను అలక్ష్యం చేయడం, ఎలా అలక్ష్యం చేయొచ్చు, ఏ విధంగా ప్రవర్తిస్తే సేవను, విగ్రహారాధనను, భగవత్ సేవను నిర్లక్ష్యం చేసిన వాళ్ళం అవుతాము. ఒక 32 పాయింట్లు చెప్పారు. ఇవన్నీ చేశారు అంటే మీరు నిర్లక్ష్యంగా భగవత్ సేవ చేసినట్లు అని. అవేమిటో చూద్దాము. ఆ తర్వాత వరాహ పురాణం ఇంకొక 29, ఇంకా ఈ 32 కాకుండా ఇంకొక 29 కారణాలను కూడా చెప్పింది. ఏది? భగవత్ సేవ అపరాధాలు. కాబట్టి ఆ అపరాధాలు ఏమి లేకుండా మనం భగవత్ సేవ చేయడానికి ప్రయత్నించాలి. ఒకవేళ ఏ కారణం చేతైనా ఎప్పుడైనా అపరాధం జరిగినా నామాపరాధం లేకుండా ఉన్నాము అంటే ఈ సేవా అపరాధాన్ని సరిదిద్దుకోవచ్చు అంటున్నారు. ఇక నామాపరాధాలు ఏమిటి అంటే అంటే నామజపంలో మనం చేసే అపరాధాలు అంటే నామాపరాధం మరి మన పాపాలను సరిదిద్దినా ఆ నామాన్నే మనం సరిగ్గా చెప్పకపోతే ఇక మనకి ఆ పాపాలను సరిదిద్దుకునే ఛాన్స్ లేదు అంటున్నారు. పద్మపురాణంలో ఈ నామాపరాధాలు 10 కూడా వివరించారు. ఏమిటో మరి చూద్దాం. సో 6th చాప్టర్లో 64 భక్తికి కావలసిన లక్షణాలు ఏమిటన్నది చూసాం. అందులో మొదటి 10 మరి ప్రవృత్తులని, తర్వాత 10 నివృత్తులని చూసాము. తర్వాత 8th చాప్టర్లో ఇక్కడ వాటిల్లో 19వ ఐటమ్, 19వ పాయింట్ ఏమిటి అంటే భగవంతుడి నామజపంలో అపరాధాలను మనం చేయకుండా ఉండడం. అలాగే భగవత్ సేవ, విగ్రహాలు, శ్రీ విగ్రహాలను ఆరాధించేటప్పుడు మనం పొరపాట్లు చేయకుండా ఉండడం. సో ఇవి మనం ఈ విషయాల్లో జాగ్రత్తగా ఉండడం 19వ పాయింట్. సో అందుకని మరి 32 పాయింట్లు చెప్పడం జరిగింది ఈ అపరాధాలు చేయకుండా ఎలా ఉండాలి అన్నదానికి. ఆ తర్వాత ఇంకా వరాహ పురాణంలో ఇంకా కొన్ని పాయింట్స్ చెప్పారని చూసాం కదా, ఇంకొక 29 పాయింట్లు. సో ఇవన్నీ కూడా మనం భగవత్ సేవలో నామ జపంలో చెయ్యకూడనటువంటి పనులు అన్నమాట. సో వాటిని గుర్తుంచుకుని ఆ రకంగా మనం ఆ పనులు చేయకుండా ఉండాలి. ఇక్కడ పద్మపురాణంలో చెప్పినట్లు నామాపరాధానికి 10 అపరాధాలు ఉన్నాయి నామజపంలో, అవి చెయ్యకూడదు. అది పద్మపురాణంలోనే ఈ విషయాన్ని చెప్పారనమాట. సో అవి ఏంటి అన్నది ఇక్కడ వివరంగా ఇప్పుడు మనం ఈ చాప్టర్లో చూద్దాం. ఇవన్నీ నిన్న మనం చూసాం. సమదృష్టి, జీవహింస తగదు, దేవతల్ని గౌరవించాలి, ఈ పాయింట్స్ అని. సాధారణ వర్తనలో రుజుత్వం, అలాభాలలో సమదృష్టి, అనర్హులను శిష్యులుగా తీసుకోకూడదు, అధికంగా నిర్మించడం, నానా గ్రంథ పఠనాసక్తి, ఇవన్నీ కూడా చూసాము. ఇప్పుడు 8లో వదిలివేయాల్సినటువంటి భగవతాపరాధాలు ఏమిటి, మనం చేయకూడని భగవత్ అపరాధాలు. సో చెప్పాం కదా, ఆగమ శాస్త్రంలో 32 అపరాధాల గురించి చెప్పారు.
ఏది అవేమిటో చూద్దాం. వాహనంపై గాని పల్లకి ఎక్కి గాని పాదరక్షలతో గాని ఆలయంలో ప్రవేశించరాదు. మరి ఇవి మనకి ఎంతకాలంగానూ వస్తున్నాయి కాబట్టి మనందరికీ కూడా వీటిల్లో చాలా వరకు తెలుసు. కాకపోతే ఈ డీటెయిల్ గాని ఇంకా ఎన్నో విషయాలు గాని మనం తప్పనిసరిగా ఫాలో అవ్వాలి. సో ఏదైనా మనం వాహనం ఎక్కి గాని పల్లకి ఎక్కి గాని పాదరక్షలతో గాని ఆలయంలో ప్రవేశించకూడదు. 2 జన్మాష్టమి, రథయాత్ర ఇలాంటివి భగవంతుడి ప్రీతి కోసం ఉత్సవాలు చేస్తూ ఉంటాం. అవి మానకూడదు. అలా ఉత్సవాలు చేయాలి. అలాగే 3 శ్రీ విగ్రహాల ఎదుట సాష్టాంగ ప్రణామం చేయడం మర్చిపోకూడదు భగవంతుడి ఎదుట. మరి మరి నార్మల్గా మనం గుడికి వెళ్ళినప్పుడు ఆ ప్రణామం చేస్తాము. అలా చేయకుండా అలా చేస్తూ ఉండాలి. అలాగే భోజనం చేసిన తర్వాత చేతులు కాళ్ళు కడుక్కోకుండా భగవంతుణ్ణి సేవించడానికి ఆలయానికి వెళ్ళకూడదు. భోజనం చేయకుండా గుడికి వెళ్తూ ఉంటాం. ఒకవేళ సాయంత్రం వెళ్ళామనుకోండి, భోజనం చేస్తాం కదా మధ్యాహ్నం, అప్పుడు మనం వెళ్ళబోయే ముందు అలా ఈవెన్ గుడికి వెళ్ళిన తర్వాత కూడా చేతులు కాళ్ళు బయట కడుక్కుని వెళ్ళడం మనం చేస్తూ ఉంటాం. అది ఇక్కడ మళ్ళీ మనకి చెప్తున్నారు. అలా కడుక్కోకుండా వెళ్ళకూడదు. తర్వాత అశౌచంలో ఉన్నప్పుడు ఆలయానికి వెళ్ళకూడదు. అశౌచం అంటే ఇక్కడ వేదాలు కూడా చెప్తూ ఉంటాయి. కుటుంబంలో ఎవరైనా మరణించినట్లయితే వాళ్ళ వాళ్ళ పరిస్థితి వర్ణాలను బట్టి వాళ్ళకి ఇన్ని రోజులు అశౌచం అంటూ ఉంటారు కదా మన వాళ్ళు. సో బ్రాహ్మణులు అయితే 12 రోజులు, క్షత్రియులు వైశ్యులు అయితే 15 రోజులు, శూద్రులు అయితే 30 రోజులు గుడికి వెళ్ళకూడదు. సో ఆ విషయం కూడా పాటించాలి. అలాగే ఒక చేత్తో ప్రణామం చేయకూడదు. మామూలుగా మనం ఈ ఒక చేతి ప్రణామాలు బయట చూస్తూ ఉంటాం. ఇలా వన్ చేత్తో సెల్యూట్ లాగా ఏదో చేస్తూ ఉంటారు. భగవంతుడికి ప్రణామం అర్పించేటప్పుడు 2 చేతులతో చేయాలి. అలాగే భగవంతుడికి ఎదురుగుండా ప్రదక్షిణం చేయకూడదు అంటున్నారు. ఇది మన చాలా మందికి తెలియదు. మనం ఎదురుగుండా ఒక్కొక్కసారి ప్రదక్షిణ చేసి నమస్కరిస్తూ ఉంటాం. అది కాదు పద్ధతి అంటున్నారు. ఏమిటంటే భగవంతుడి కుడివైపు నుంచి, అంటే సాధారణంగా మనకి ఆయన్ని ఫేస్ చేస్తున్నాం అంటే మనం మన ఎడం వైపు నుంచి, అది భగవంతుడికి కుడివైపు అవుతుంది కదా మనం ఆయన ఎదురుగుండా ఉన్నప్పుడు. సో ప్రదక్షిణ అలా ఆలయం చుట్టూ చేయాలి. ఇట్ని మనకి ఎడం వైపు నుంచి ఆయనకు కుడివైపు అవుతుంది కాబట్టి మనకి ఎడం వైపు నుంచి మొదలుపెట్టి 3 ప్రదక్షిణలు, కనీసం 3 ప్రదక్షిణలు చేయాలి అంటున్నారు. ఆయన ఎదురుగుండా మాత్రం మనం ప్రదక్షిణ చేయకూడదు. అలాగే భగవంతుడి శ్రీ విగ్రహాల ఎదుట కాళ్ళు బారచాచుకుని కూర్చోకూడదు. అలాగే మరి చేతులు ఈ చీలమండలం మీద కానీ లేదా మోకాళ్ళ మీద కానీ ఆంచి కూడా కూర్చోకూడదు. అలాగే భగవంతుడి ముందు అక్కడ పడుకోకూడదు. మరి విగ్రహాల ముందు ప్రసాదం కూడా తీసుకోకూడదు. అవతలకు వెళ్ళి ప్రసాదం తీసుకోవాలి. విగ్రహాల ముందు మనం తీసుకోకూడదు. అలాగే విగ్రహాల ఎదుట మరి అసత్యం ఆడకూడదు. భగవంతుడిని ఎదురుగుండా పెట్టుకుని మనం అక్కడే అసత్యం ఆడితే ఎలా? విగ్రహాల ఎదుట గట్టిగా కూడా మాట్లాడకూడదు. పద్ధతిగా మనం వీలైనంత వరకు అసలు మాట్లాడకూడదు. అవసరమైతే నెమ్మదిగా మాట్లాడాలి. విగ్రహాల ఎదుట ఒకరితో ఒకరు కబుర్లు చెప్పుకోవడం ఇటువంటివి చేయకూడదు. అలాగే విగ్రహాల ఎదుట బిగ్గరగా ఏడవడం కానీ మరి అరవడం కానీ చేయకూడదు. ఎవరితోనూ విగ్రహాల ఎదుట కయ్యానికి కాలు దుక్కకూడదు. మరి అక్కడ భగవంతుని ఎదురుగుండా దర్శనానికి వెళ్ళి మనం అక్కడ కయ్యం పెట్టుకోవడం మరి కరెక్ట్ కాదు కదా. అలాగే భగవంతుడి ఎదుట విగ్రహాల ఎదుట ఎవరిని దండించరాదు. అలాగే విగ్రహాల ఎదుట భిక్షుకులపై దయ చూపరాదు. అంటే అంతటి కాన్సన్ట్రేషన్తో అందులో తప్పేముంది అనుకోవచ్చు. కానీ అక్కడ కాదు, చేయవలసింది ఏమిటంటే అక్కడ విగ్రహాల పట్ల కంప్లీట్ భక్తి గౌరవాలతో మనం ఉండాలి. యువతలకు వచ్చే మనం ఏది చేసిన ఇక మన దృష్టి మన కాన్సన్ట్రేషన్ కానీ అన్నీ కూడా ఆ టైంలో ఆ విగ్రహాల మీద ఉండాలి. విగ్రహాల ఎదుట ఎవరితో పరుషంగా మాట్లాడకూడదు. అంత వినయ విధేయతలతో ఉండాలి. విగ్రహాల ఎదుట కంబళం కూడా కప్పుకోకూడదు. విగ్రహాల ఎదుట అన్యులను స్తుతించరాదు. ఒక్కొక్కసారి వెళ్ళి మనం ఏదో కబుర్లు చెప్పుకుంటూ వాళ్ళని వీళ్ళని కూడా పొగుడుతూ ఉంటాం. అవి కూడా మనం చేయకూడదు అనమాట. అక్కడ ఉదాహరణకి వెళ్ళి అబ్బా డెకరేషన్ చాలా బాగుంది అనుకోవచ్చు,
ఇప్పుడు విగ్రహాలకు అలంకరణ మనకి ఎంతో అద్భుతంగా ఉంటుంది. ఒక్కొక్కసారి బాగుంటుంది అనుకోవచ్చు, అంతేగాని ఈ అలంకరణ ఎవరు చేశారు, చాలా బాగా చేశారు, ఈ ఈ మాటలన్నీ తరువాత పక్కకు వచ్చి చెప్పుకోవచ్చు, కానీ విగ్రహాల ముందు ఇవన్నీ ఆ, కూడా చేయకూడదు. అలాగే శ్రీ విగ్రహం ఎదుట అశ్లీల భాషణ తగదు, మర్యాదపూర్వకంగా మాట్లాడాలి. మరి విగ్రహాల ఎదుట అపానవాయు విసర్జన చేయకూడదు. అలాగే ఎవరి శక్తికి అనుగుణంగా వాళ్ళు విగ్రహాలను ఆరాధించడం చేయాలి, అది మానకూడదు. అది పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి అన్నారు కదా భగవంతుడు. ఎవరు భక్తితో నాకు సమర్పిస్తారో మరి అది నేను అశ్నామి ప్రయతాత్మన, నేను దాన్ని ప్రేమతో ఇచ్చిన దాన్ని నేను స్వీకరిస్తాను అని. కాబట్టి ఎవరి శక్తికి తగ్గట్లుగా వాళ్ళు ఈ విగ్రహారాధన చేసుకోవాలి. అలాగే అంటే ఘనంగా భగవంతుడికి పూజ చేయగలిగిన వారు కూడా ఆయనకు పత్రము లేదా నీరో ఇచ్చి ఆయన్ని ప్రీతిని చేసుకుని చేసుకోవచ్చు. ఒకరికి మంచి అవకాశాలు ఉంటే ఇంకా అందమైన పుష్పాలు, రుచికరమైన ఆహార పదార్థాలు, ఏవైనా ఉత్సవాలు ఇవన్నీ చేసుకోవచ్చు. కానీ ధనాన్ని ఇంద్రియ భోగానికే కాకుండా ఇలా భగవంతుడికి కూడా ఉపయోగించవచ్చు అంటున్నారు. బట్ ఎవరి స్థితికి ఏమీ లేనప్పుడు మరి పువ్వు అయినా నీరైనా కూడా భగవంతుడికి అర్పించవచ్చు. శ్రీకృష్ణుడికి నైవేద్యం పెట్టని ఏ పదార్థాన్ని భుజింపరాదు. సో మనం ఏది తీసుకున్నా భగవంతుడికి అర్పించకుండా తీసుకోకూడదు. ఒకవేళ ఎప్పుడైనా బయట ఎక్కడైనా మనం భోంచేసినా మనం భగవంతుడికి మనసులోనే నివేదన చేసుకుని ప్రార్థించి తీసుకోవాలి. అలా ఒక ఋతువులో మరి వచ్చే ఏదైనా ఒక్కొక్క సీజన్లో కొన్ని ఫ్రూట్స్ వస్తాయి కదా, అలాగే మరి మొట్టమొదట వచ్చే ధాన్యం, కొత్త పంట కానీ ఏదైనా ముందు భగవంతుడికి అర్పించి మనం తీసుకోవాలి, కానీ మనమే ఆరగించడం చేయకూడదు. అలాగే వంట చేసిన తర్వాత కూడా ముందుగా ఆ వంటను మనం చేసిన పదార్థాన్ని భగవంతుడికి నైవేద్యం పెట్టకుండా ఎవరికి కూడా అది పెట్టకూడదు. అలా ఇంకొకటి ఏంటంటే శ్రీ విగ్రహాల వైపు వీపు పెట్టి కూర్చోకూడదు, ఎప్పుడు భగవంతుడికి ఎదురుగుండా కూర్చోవాలి. అలాగే గురువు గారికి, ఆధ్యాత్మిక ఆచార్యుడికి మౌనంగా నమస్కరించకూడదు, బిగ్గరగా స్తోత్రాలు చదువుతూ ప్రణామాలు అర్పించాలని అర్థం అన్నమాట గురువుకు. సో గురువు స్తోత్రం ఎప్పుడు కూడా మర్చిపోకూడదు. గురువు ఎదుట మనల్ని మనమే పొగుడుకోవడం తప్పు అంటున్నారు. సో అది ఇది. తర్వాత భగవంతుడి సన్నిధిలో అన్య దేవత నింద కూడదు, వెళ్ళి మరి వేరే దేవతల్ని నిందించడం ఇవన్నీ చేయకూడదు. ఇది ఈ 32 పాయింట్స్ అన్నమాట. ఏది మనకు ఆగమ శాస్త్రంలో చెప్పారు, ఏ రకంగా మనం ఈ భగవంతుడి ఆలయానికి వెళ్ళినప్పుడు ఎలా ఉండాలి అనేది. భగవంతుడి విగ్రహాల ఎదుట మనం ఏ విధంగా, ఆలయమే కాదు ఇంట్లో విగ్రహాలైనా ఈ రూల్స్ మనం పాటించాలి. ఏది, ఆయన ముందు ఎలా కూర్చోవాలి, ఎలా మాట్లాడాలి, దూషించకూడదు, మరి గట్టిగా మాట్లాడకూడదు. భగవద్ విగ్రహాల ముందు ఉన్నప్పుడు ఆ రెస్పెక్ట్ మనం భగవంతుడికి చూపించాలి. అది 32 పాయింట్స్. ఇవి కాకుండా వరాహ పురాణంలో ఇంకొక 29 చెప్పారని చెప్పుకున్నాం కదా. ఆ 29 ఏమిటంటే చీకట్లో విగ్రహాలను తాకరాదు. అంటే ఇష్టం వచ్చినట్లుగా మనం అది భక్తితో కంటితో చూస్తూ పాదాలో ఏదో మనం అద్దుకోవడం వేరు, కానీ మనం చీకట్లో సరిగ్గా కనిపించని స్టేజ్లో విగ్రహాలను తాకకూడదు. అలాగే మరి విగ్రహారాధన క్రమానికి మనం భంగం వాటిల్లకూడదు అంటున్నారనమాట. అంటే దాన్ని చేయవలసిన పద్ధతిలో క్రమంగా రోజు చేస్తూ ఉండాలి. ముందుగా ఏదో ధ్వని చేసి కానీ విగ్రహాల ఆలయంలో ప్రవేశింపరాదు. సో గుడికి వెళ్ళాము అంటే క్వైట్గా ఉన్నప్పుడు మనం ఏదో ఒక సౌండ్, అంటే నోటితో స్తుతియో ఏదో ఒకటి చేస్తూ వెళ్ళాలి, క్వైట్గా వెళ్ళకూడదు అంటున్నారు. కుక్కలు కానీ ఇంకేదైనా ఇలాంటి జంతువులు వాళ్ళు
ఆ, ఎవరి అంటే భగవద్ నైవేద్యం, అందుకే కప్పి తీసుకువెళ్తూ ఉంటారు నైవేద్యాన్ని, అందరికీ కనిపించేటట్లు కాకుండా. సో అందుకని అలా అందరికీ కనిపించేటట్లు ఉమ్, ఒకవేళ కనిపిస్తే భగవంతుడికి సమర్పించకూడదు. సో నైవేద్యాన్ని ఆ రకంగా అందుకే కప్పి తీసుకువెళ్తూ ఉంటారు. ఆహార పదార్థాలని అలా ఉమ్, కనిపించేలాగా కాకుండా ఉండాలి నైవేద్యం. ఆ తర్వాత పూజా సమయంలో మౌన మౌన వ్రతానికి భంగం కలగకూడదు. మనం పూజ చేసేటప్పుడు మధ్యలో ఫోన్ వస్తుంది, వెంటనే ఆపి ఫోన్ ఎత్తుతాం. అలా కాదు, పూజ చేసేటప్పుడు మనం ఆ మౌనంగా ఆ పూజ అయ్యే వరకు కూడా మౌనంగా ఉండాలి. పూజా సమయంలో మరి మలమూత్ర విసర్జనం దోషం. ఉమ్, వా- ఒకవేళ వెళ్ళాల్సి వస్తే మళ్ళీ స్నానం చేయమంటారు. మరి పుష్పాలు సమర్పించకుండా ధూపం సమర్పించకూడదు. ఉమ్, సో అంటే ముందు పువ్వులు అలంకరించి మనకి చేతనైనది, ఆ తర్వాత ధూపం. సువాసన లేని పుష్పాలు అర్పించరాదు. నిత్యము పరిశుభ్రంగా దంతధావనం చేసుకోవలను. అలాగే ఉమ్, మరి ఆ, ఆ, స్నానం ఇవన్నీ చేయకుండా మరి మనం ఆలయంలో ప్రవేశించకూడదు. ఎందుకంటే మనం ఎన్నో చోట్లకు వెళ్తాం, ఎన్నో పనులు చేస్తాం. సో పరిశుభ్రంగా భగవంతుడి దగ్గరకు వెళ్ళాలి. వెళ్ళేటప్పుడు మనం ఫ్రెష్గా ఉండాలన్నమాట. ఋతుకాలంలో స్త్రీని అంటరాదు. శవాన్ని తాకిన తర్వాత ఆలయంలోకి వెళ్ళకూడదు. ఎరుపు నీలిరంగు దుస్తులతో కానీ మురికి దుస్తులతో కానీ ప్రవేశించకూడదు అంటున్నారు. అలాగే మరి ఎవరైనా పోయిన తర్వాత చూసిన వెంటనే వెళ్ళకూడదు. అది అది తర్వాత ఏదైనా పోయిన వారిని ఒకవేళ మనం తాకినా కూడా అని ఇందాకన్నారు. అలాగే ఆలయంలో అపానవాయు విసర్జన తగదు. ఆలయ ఆవరణలో కోపం తెచ్చుకోకూడదు. మరి అలాగే మళ్ళీ మరి మనం గనక ఒకవేళ ఎవరైనా పోయినప్పుడు ఆ, మనం వెళ్ళినా కూడా దహన క్రియలకు ఆ తర్వాత వెంటనే గుడికి వెళ్ళకూడదు అంటున్నారు. శ్రీ విగ్రహాల దగ్గర ఆఖరికి మన త్రేపు కూడా ఉమ్, ఉమ్, చేయకుండా ఉండాలి. అంటే అట్లా ఫుల్గా తిని అట్లా కాదు. మనం భగవంతుడి దగ్గరికి ఇలాంటి పరిస్థితి చక్కగా మనం స్నానం చేసి వీలైనంత ఫ్రెష్గా ఏమి తీసుకోకుండా, వీలైతే తీసుకున్నా కూడా మరీ టూ మచ్గా తీసుకుని అంతగా అలా కాకుండా ఒక పద్ధతిగా వెళ్ళడం అన్నదానికి నిదర్శనాలు అన్నమాట ఈ రూల్స్ అన్ని. అంటే భుజించిన ఆహారం జీర్ణమయ్యే వరకు వెళ్ళొద్దు అని. అంటే అంత ఫుల్గా తినేసి అప్పుడు దేవుణ్ణి చూడటానికి వెళ్ళడం కాదు. మీరు అట్లా ఫ్రెష్గా కొంచెం స్నానం చేసి ఇంకా మనం తీసుకోవాలి తరువాత అనే విధంగా ఉండాలి భగవంతుడి దగ్గరికి వెళ్ళినప్పుడు. గంజాయి పీల్చకూడదు, నల్ల మందు లాంటివి అటువంటి ద్రవ్యాలు తీసుకోకూడదు. ఒంటి నిండా తర్వాత నూనె రాసుకుని గర్భగుడిలోకి కానీ విగ్రహాలను తాకడం కానీ చేయకూడదు అంటున్నారు. అలాగే భగవంతుడి మహత్యాన్ని బోధించే ఈ శాస్త్రాల పట్ల అగౌరవాన్ని చూపించకూడదు. మరి శాస్త్రాలంటే భగవద్ మహత్యాన్ని, భగవంతుని గురించిన తత్వాన్ని వివరిస్తున్నాయి కాబట్టి వాటిని వాటి పట్ల అగౌరవం ప్రదర్శించరాదు. అలాగే మరి దానికి విరుద్ధమైన శాస్త్రాలు చెప్పినట్లు కాకుండా మనం కొత్త కొత్త రూల్స్ పెట్టకూడదు అక్కడ అంటున్నారు. అలాగే భగవంతుడి సన్నిధిలో తాంబూలం చర్వణం కూడా చేయకూడదు. మరి అలా తాంబూలం తీసుకోవటం ఇటువంటివి కూడా చేయకూడదు. అలాగే మురికి పాత్రలో ఉంచిన పువ్వులను భగవంతుడికి సమర్పించకూడదు. భగవంతుడికి సమర్పించాలంటే మరి మనం శుభ్రంగా ఉంచాలి. కాబట్టి ఏదో ఒక దాంట్లో మురికిగా ఉన్న దాంట్లో కాకుండా కొంచెం శుభ్రమైన పాత్రలో పువ్వులను సేకరించాలి. అలాగే కటిక నేల మీద కూర్చుని భగవంతుని పూజించకూడదు అంటున్నారు. అంటే ఒక పీటో లేదంటే ఒక చిత్రాసనమో ఏదో ఒకటి, ఒక చిన్న వస్త్రం లాంటిదో మనం చిన్న దుప్పటి ఏదో ఒకటి వేసుకోవాలన్నమాట కింద. అంతేగాని కటిక నేల మీద కూర్చోకూడదు అంటున్నారు. అలాగే స్నానం ముగించి వచ్చిన తర్వాత వచ్చే వరకు మనం విగ్రహాలను తాకకూడదు. మన ఇంట్లో విగ్రహాలైనా మనం స్నానం చేసే వరకు వాటిని తాకకూడదు అంటున్నారు. అలాగే నుదుట తిరియగూర్ధ్య ఉండ్రములు అంటే అడ్డబొట్టు అలంకరించుకొని రాదు అంటున్నారు.
అంటే ఇక్కడ మరి వైష్ణవులు కాబట్టి ఆ నామం ఉండాలి అన్నది ఇక్కడ పాయింట్. అలాగే కాళ్ళు చేతులు కడుక్కోకుండా ఆలయంలోకి ప్రవేశించరాదు. సో కొన్ని ఓవర్లాప్ అవుతున్నాయి, ఇందాక చూసినవి కొన్ని మళ్ళీ ఇక్కడ చూసాము. సో అది ఇది వరాహ పురాణం. మరి వరాహ దేవుడు అంటే భగవద్ అవతారం కదా, అందుకని వైష్ణవ రూల్స్ అన్నమాట. ఇక ఇంకా కొన్ని నియమాలు కూడా ఉన్నాయి. సో మనం ఆగమ శాస్త్రంలో ఉన్న 32 పాయింట్లు చూసాము. వరాహ పురాణంలో చెప్పినటువంటి ఈ 29 సూత్రాలను, రూల్స్ కూడా చూసామన్నమాట. అపరాధాలు మనం ఏమిటి అన్నది వరాహ పురాణంలో ఇవి చెప్పారు. ఇంకా కూడా కొన్ని నియమాలు ఉన్నాయి. అవైష్ణవులు వండిన పదార్థాలు భగవంతుడికి నైవేద్యం పెట్టకూడదు అంటున్నారు. భక్తులు కాని వాళ్ళ ఎదుట విగ్రహారాధన చేయకూడదు. భక్తుడు ముందు విగ్రహారాధనకు పూనుకోకూడదు. అంటే భక్తులు కాని వారి ఎదుట చేయకూడదు. భక్తుడు ఉన్నప్పుడు భక్తుడు మించిన భక్తులమా మనం అనే గౌరవంతో మనం వాళ్లకు విగ్రహారాధన. అందుకే హారతి అది ఇచ్చినప్పుడు కూడా ముందు అక్కడున్న సీనియర్ డివోటీస్కి ఇస్తూ ఉంటారు. అలా తర్వాత విఘ్నేశ్వర పూజతో పూజను ప్రారంభించాలి. ఎప్పుడైనా భక్తి సేవకు ఎలాంటి విఘ్నాలు రాకుండా విఘ్నేశ్వరుడు కాపాడతాడు మన భక్తికి. కాబట్టి విఘ్నేశ్వరుడు నరసింహ భగవంతుడి పాదపద్మాలను పూజించారని, అందుకే ఆయన సర్వ విఘ్నాలను తొలగించగల శుభప్రదుడు కాగలిగాడని బ్రహ్మ సంహితంలో చెప్పారు అని చెప్తున్నారు. అందుకని ఏదేమైనా భక్తులందరూ గణపతిని ఫస్ట్ పూజించాలి. వేళ్లతో కానీ గోళ్లతో కానీ స్పృశించిన ఉదకంతో భగవంతుడికి అభిషేకం చేయరాదు అని చెప్తున్నారు. సో మనం వాటర్ తీసుకుంటే అభిషేకానికి మనం దాంట్లో చేతులు ముంచడం కానీ ఇటువంటివి చేయకూడదు. ఫ్రెష్ వాటరు భగవంతుడికి అభిషేకానికి ఉపయోగించాలి. అంటే బయట పాత్రను పట్టుకుంటాం కానీ నీటిని తాకకుండా ఉండాలి అభిషేకం చేసేటప్పుడు అని చెప్తున్నారు. అలాగే చెమటలు పడుతూ ఉంటాయి, అలాంటప్పుడు ఆ స్టేజ్లో విగ్రహారాధన చేయకూడదు అంటున్నారు. చక్కగా ఫ్రెష్గా ఉండాలి చేసే భక్తుడు కూడా విగ్రహారాధన చేసేటప్పుడు. ఇలా ఇంకా ఎన్నో నిషేధాలు ఉన్నాయి. అంటే ఇవన్నీ కూడా అంటే సరి అయిన పద్ధతిలో భగవంతుణ్ణి మనం పూజించడం, ఆరాధించడం ఇట్లా ఉన్నాయి. ఇంకా ఎన్నో ఇతర నిషేధాలు అంటే ఉదాహరణకు విగ్రహాలకు అర్పించబడ్డ పుష్పాలను తొక్కడం కానీ దాటడం కానీ, అక్కడ పడి ఉంటే మనం అగౌరవం చూపించాలి, పక్కకు జరపాలి. ఒకవేళ నడిచేటప్పుడు ఏదైనా ఉన్నా తీయాలి. అలాగే భగవంతుడి పేర మనం ప్రమాణాలు చేయకూడదు. అంటే ప్రామిసెస్ భగవంతుడి పేరు పెట్టి మనం ఏమీ చేయకూడదు ప్రమాణాలు. ఇవన్నీ కూడా అపరాధాలు. మనం భక్తి మార్గంలో మనం ఉంటున్నప్పుడు ఇలాంటి పనులు చేస్తే ఇవన్నీ అపరాధాలు. కాబట్టి చాలా జాగ్రత్తగా జాగరూకతతో ఇలాంటి అపరాధాలు జరగకుండా మనం చూసుకోవాలంటున్నారు. మరి మనం జీవితంలో కొన్ని పాపాలు చేసినా భగవంతుని గనక శరణు వేయడం అలాంటి వాటిని కూడా ఆయన పూర్తిగా మన పాపాలను, అలాంటి వాళ్ళను కూడా పాపాలు ఉన్నా కూడా భగవంతుణ్ణి మనస్ఫూర్తిగా శరణు వేడితే ఆయన రక్షిస్తాడు అని చెప్పి పద్మపురాణం చెప్పింది. అందుకని భగవంతుడికి శరణాగతుడైన వ్యక్తి పాప ఫలితాలు అన్నింటి నుంచి కూడా విముక్తుడవుతారు అన్నది సర్వసమ్మతం అంటున్నారనమాట. సో అన్ని పాప ఫలితాల నుంచి ఎవరైతే నిజంగా భగవంతుడిని శరణు వేడతారు. మరి మనం ఉదాహరణగా చెప్పుకుంటూ ఉంటాం కదా, ఇప్పుడు వాల్మీకి ముని, మరి ఎటువంటి వాల్మీకి ఎంతటి మహాత్ముడయ్యాడు. సో అలా భగవంతుడి పట్ల అపరాధం చేసిన వ్యక్తి కూడా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే ఈ మహామంత్రాన్ని గనక ఆశ్రయించినట్లయితే అన్ని పాపాల నుంచి విముక్తుడు కాగలడు అని చెప్తున్నారు. అంటే హరే కృష్ణ మహామంత్ర జపం సర్వ పాపాలను కూడా హరింపగలదు. కానీ పవిత్రమైన భగవన్నామాలకు గనక అపచారం చేశాము అంటే ఇక దుర్గతి పాలవ్వక తప్పదు అంటున్నారు. కాబట్టి
ఈ భగవన్నామ అపరాధాలు ఏమిటో పద్మపురాణం ఈ రకంగా చెప్పింది. సో ఈ భగవన్నామం దీనికి రెండు వైపులా పదునున్నది. మరి దీనిని మనం కరెక్ట్గా చేస్తే మనల్ని పాప విముక్తుల్ని చేస్తుంది, సర్వ పాపాలను హరించగలదు. కానీ మరి ఈ భగవత్ నామంలో అపరాధాలు చేశామంటే మరి మనకది కరెక్ట్గా ఫలితం రాకపోగా అది తప్పు అంటున్నారు. భగవన్నామ అపరాధాలు ఏమిటి అనేది పద్మపురాణంలో ఏం చెప్పారంటే, ఒకటి ఇదే 10 అఫెన్సెస్ అని మనం చదువుతాం. భగవంతుడి దివ్యనామాన్ని ప్రచారం చేయటంలో జీవితాన్ని ధారపోసిన భక్తుల్ని దూషించడం. అలాగే రెండవది మరి దేవతలందరినీ కూడా విష్ణువుతో సమానం, స్వతంత్రులు అని భావించడం అని అంటున్నారు. ఆ తర్వాత ఆధ్యాత్మిక ఆచార్యుడి యొక్క ఆదేశాలను ఉల్లంఘించడం, పాటించకుండా ఉండడం, అది అపరాధమే. వైదిక సారస్వతాలైన శృతి స్మృతి శాస్త్రాలను దూషించడం, ఈ శృతులను స్మృతులను దూషించడం. మనం ఒక్కొక్కసారి తెలియక వింటూ ఉంటాం ఎన్నో క్రిటిసిజమ్స్, మహాభారతం గురించి, రామాయణం గురించి. ఇదేమిటి మరి శ్రీకృష్ణుడికి ఇంతమంది గోపికలేమిటి, ఆ తర్వాత మరి కర్ణుడు ఎంతో దానశీలుడు, ఈ అన్యాయం ఏమిటి. మరి భారతంలో కొన్ని అన్యాయాలు చూస్తాం, కానీ వాటన్నిటికీ కూడా మరి కారణాలు మరి మనకి మళ్ళీ అక్కడే అందుకే భారతం మరి ఈ రజ తమో సత్వగుణాలన్నీ కూడా చూపిస్తుంది. సో చూపించి మనకి ఏం చెప్తోంది, దాని నుంచి మనం మంచిని నేర్చుకోవాలి, ధర్మాన్ని ఎప్పుడైనా భగవంతుడు కాపాడుతాడు అన్న విషయం, అన్న నీతి మనకి బోధిస్తోంది కదా. సో ఇలా మనం తెలియక రామాయణాన్ని క్రిటిసైజ్ చేయటం, రాముడు ఎందుకు ఆవిడని అడవిలో పెట్టడం అట్లా ఎన్నో రకాలుగా మనకి అందులోని అంతరార్థం తెలియక, ఒక ఉత్తమ పురుషుడు మరి ఒక రాజు ఎలా ఉండాలి, పర్ఫెక్ట్ హ్యూమన్ బీయింగ్ అనేది అక్కడ రామాయణంలో చూస్తాము, రామావతారంలో. సో ఏదైనా శాస్త్రాలను దూషించకుండా ఉండటం, అది అది తర్వాత హరే కృష్ణ జపమహిమ కేవలం కల్పితమని మనం అనుకోవడం, ఆ జపంలో ఏమీ లేదు అని విశ్వాసం లేకుండా ఉండడం, భగవన్నామాలకు దుర్వాఖ్యానం చెప్పడం, అంటే వాటికి రాంగ్ మీనింగ్స్ తీసుకోవడం, భగవన్నామం యొక్క బలాన్ని చూసుకుని అహంకారంతో పాపాలు చేయడం. మేము ఎంతో గొప్పగా, అలాగే ఎంతో గొప్పగా స్మరించినా కూడా మనం గనక ఇంత బాగా స్మరిస్తున్నాం కాబట్టి ఏదైనా పొరపాటున సేవలో తప్పొచ్చినా భగవన్నామం ఆ పాపాన్ని తుడిచివేస్తుందని చూసాం కదా. ఈ అహంకారంతో పాపాలు చేసే వాళ్ళు ఎవరైనా ఉండొచ్చు. మనం ఇంత శ్రద్ధగా నామజపం చేస్తున్నాం కాబట్టి మన పాపాలు కూడా పోతాయి అనుకోవచ్చు. అలా అనుకుని పాపాలు చేయడం కూడా అపరాధం అని చెప్తున్నారు, తప్పుగా ప్రవర్తించడం ఈ గర్వంతో. అలాగే ఎందుకంటే అదే పాప ఫలితాలన్నీ పోతాయి కదా నామజపంతో అని పాపాలన్నీ చేసేసి ఈ హరే కృష్ణ మహామంత్రంతో ఈ పాపాలన్నీ పోతాయని అట్లా చేయకూడదు. అది చాలా ప్రమాదభరితమైన మనస్తత్వం. అందుకని అలాంటి ఘోరాపరాధాన్ని ఎవరు కూడా చేయకూడదు అంటున్నారు. హరే కృష్ణ మహామంత్ర జపం వేదంలో నెక్స్ట్ పాయింట్ ఇది, వేదంలో చెప్పబడిన కర్మకాండలో ఒక భాగం అని అనుకోవడం. సో ఈ మంత్ర జపం మామూలుది కాదు, వేదాల్లో ఏదో చెప్పిన ఒక పార్ట్ కాదు, అది ఇక్కడ పాయింట్. అంత ప్రత్యేకంగా మరి ఉపదేశింపబడ్డ మంత్రము అని చెప్తున్నారు. విశ్వాసం లేని 9 విశ్వాసం లేని వాళ్ళకి భగవన్నామాన్ని గురించి ఉపదేశించడం. సో ఇక విశ్వాసం లేనప్పుడు చెప్పి లాభం లేదు, అందుకని అలాంటి వాళ్ళకి ఉపదేశించకూడదు అంటున్నారు. అంటే ఎవరైనా భగవన్నామాన్ని జపించవచ్చు, కాకపోతే ఏమిటంటే ఆ బిగినింగ్లో ప్రారంభంలో భగవంతుడి దివ్యశక్తిని గురించి ముందే వెంటనే అందరికీ చెప్పకూడదు. పాపులు భగవంతుడి లీలల్ని వాళ్ళు వెంటనే గ్రహించలేరు, అందుకని అలాంటి వారికి ఉపదేశించకుండా ఉండడమే మేలు. వాళ్ళు కొంత ఈ మార్గంలోకి వచ్చిన తర్వాత చెప్పడం వేరు, ముందుగా చెప్పడం వేరు. నామజపాన్ని పోని అలవాటు చేసుకోమని చెప్పచ్చు, కానీ
ముందుగానే ఈ లీలలు ఇవన్నీ చెప్పకూడదు అంటున్నారు. తర్వాత లాస్ట్ 10th పాయింట్, భగవన్నామ జపంలో విశ్వాసం లేకుండా ఎన్ని ఉపదేశాలు విన్న తర్వాత కూడా ఈ ఐహిక బంధాలను కొనసాగించడం, అంటే ఈ మెటీరియల్ కంఫర్ట్స్ మీద ఇంకా కోరికతో ఉండటం, ఎన్ని ఉపదేశాలు చెప్పినా కూడా. ఆ తర్వాత భగవన్నామ జపంలో విశ్వాసం లేకుండా ఉండటం. సో వైష్ణవుడైన ప్రతి భక్తుడు కూడా మరి త్వరగా అభీష్ట సిద్ధిని సాధించాలి అంటే ఇలాంటి అపరాధాలు జరగకుండా చూసుకోవాలి. ఈ 10 అఫెన్సెస్ మరి రోజు అక్కడ మంగళహారతి అయిన తర్వాత లాస్ట్లో చదవడం జరుగుతుంది. సో మీరు వినే ఉంటారు. ఆ 10 అఫెన్సెస్ గురించి చెప్పారు. సో ఈ చాప్టర్లో మనం చేయకూడని పనులన్నీ కూడా చెప్పేశారు. అంటే ఆలయానికి వెళ్ళినప్పుడు ఎలా ప్రవర్తించాలి, ఏ ఏ ఏ విధంగా ప్రవర్తించకూడదు అనేది ఆగమశాస్త్రంలో చెప్పిన 32 పాయింట్లు చూసాం. ఏ రకంగా కూర్చోవాలి, ఏ రకంగా మాట్లాడేది, ఏ రకంగా ప్రవర్తించాలి, ఏ రకంగా ప్రవర్తించకూడదు, ఎలా ఎలా ప్రదక్షిణ ఎలా చేయాలి, ప్రతి చిన్న డీటెయిల్ చెప్పింది ఆగమశాస్త్రం. అంతకంటే ఇంకా డీటెయిల్స్ మళ్ళీ వరాహ పురాణంలో చెప్పారు. ఆ తర్వాత ఈ 10 అపరాధాలను కూడా నామజపం గురించి చూసాం. అవన్నీనేమో ఆలయంలో భగవంతుడి పట్ల మనం గమనించవలసిన విషయాలు, ఆయన విగ్రహారాధన దగ్గర. ఇది ఈ లాస్ట్ 10 నామానికి సంబంధించినటువంటి అపరాధాలు. సో నామజపం చేసేటప్పుడు చేయకూడనటువంటి పనులు. సో ఇవన్నీ మొత్తం 32 + 29 + ఈ 10 ఇవన్నీ కూడా ఇక్కడ చూసాం. సో అది ఈరోజు క్లాసు. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఈరోజు